정식으로 인사 먼저 드리겠습니다. 안녕하십니까, 가수 김나은입니다. 네, 우와, 오늘 오는데 비바람이 몰아쳐가지고 아무도 안 오실 거라고 생각했는데 끝까지 기다려주셔서 여러분 감사합니다. 네. 우선 오늘 당진 기지시 줄다리기 축제 진심으로 축하드리고, 대한민국에서 아마 가장 오래된 축제인 것 같아요. 무려 500년의 역사와 전통을 담은 기지시 줄다리기 축제, 여러분 대박나라고 박수와 함성 여러분들께 부탁 한번 드려도 될까요? 자, 준비하시고 다같이 박수와 함성! 여러분, 이렇게 추울 때일수록 더 힘차고 힘차게 박수 함성 보내주셔야 돼요. 자, 더 크게 박수와 함성! 감사합니다. 노래가 나왔네요. 다음 곡 꽃길만 띄워드릴게요. 여러분, 꽃길만 걸으세요. 너무너무 감사합니다. 여러분 날아가시지 않으시게 옆 사람 꽉 붙잡고 계세요. 아시겠죠?
네, 이어서 다음 곡은 무려 200m나 되는 줄을 잡고 줄다리기를 하면 행복도 들어오고 건강해지고 또 행운도 들어온다 하죠. 분명 또 줄다리기 하시고 또 좋은 행운 많이 받으셨겠지만 제 노래 들으시고 행운 듬뿍 받으시라고 행운을 드립니다. 풍악을 울려라. 이어서 띄워드리겠습니다. 함께 즐겨주세요. 감사합니다. 여러분 행운 듬뿍 받으셨나요? 좋습니다. 이어서 마지막 곡 바로 들려드릴 건데 그 전에 여러분 저 한 번만 따라해 주실 수 있으신가요? 제가 아버지랑 광고를 찍은 게 있어요. 오스템 임플란트라고. 여러분 뭐가 달라도 다르겠죠 아시나요? 자, 다 같이 해볼까요? 시작! 자, 그럼 제가 앞에 말을 하면 그 뒤에 뭐가 달라도 다르겠죠 해주세요. 자, 살기 좋은 당진시에 사는 우리 시민 여러분들은? 자, 그럼 당진 기지시 줄다리기 축제는? 자, 마지막으로 앞으로 더욱더 쑥쑥할 가수 김다현은?
감사합니다. 함께 해주셔서 감사합니다. 여러분 가시는 길 안전하게 가시고 감기 걸리지 마시고 오늘 함께 해주셔서 너무 감사드립니다. 마지막 곡 메들리 띄워드리고 인사드릴게요. 여러분 감사합니다. 자, 첫 번째 곡 서울대전 대구부산 함께 즐겨주세요. 서울대전 대구 부산 찍고 서울대전 대구 부산 찍고 내 이름은 어디에 있나 서울에 있나 대전에 있나 대구에 있나 부산에 있나 나 홀로 남겨둔 어디로 갔나 봄이 오면 돌아온다는 그 사람인데 아
야, 정말